ไป เมือบาดนี่ ได้เต็มแฮงหนึ่ง โอ้ แต่ที่จริงค่ำเลยเด้นี่นะ 5 โมงสิ 6 โมงเลย ยังแดดยังบ่ มื้อเช้านี่คือแน่ มื้อเช้านี่คือแน่น้อยหนึ่ง ลงมาซามข้าว อ้าว ลาวอันวาดนี่เด้นี่ หอยกัดของลาวอีกแล้วพวกนี้น่ะ เป็นปุ่มอยู่หอยพวกนี้ นี่ เป็นปุ่มอยู่ นี่ หาเก็บหอยตัวเอ้ย หอยกัดข้าวเบิดเลยนี่ เก็บบ่ เก็บเอาแม่หอยนี่ โอ้ ปุ่มอยู่ ลาวสาบ ลาวสาบแล้ววาดนี่เด้ มื้อนี้กินไปเบิดเลย อันตัวเฮาสาบนี่มันแฮงมักแหละ โอ้ บรรยากาศ ฮะ โอ้ บ่เบิ่งเลย ฮะ เจ้า สาบแล้วก็กัด นั่น ใกล้มัน ปืนจะมาเจาะอีก โอ้ มื้อเช้านี่เขามาสาบแถวนั้นแหละ แล้วนะ น้ำปืนเบิ้ลอยู่ไหนนะ มองไป เห็นเนอะ เบิ่งยังเวียดแต่เนาะ มื้อหนึ่งสองเทื่อสามเทื่อ กัดดอก อุ้ย นก ไปนาปะ